這張信就係保祿寫分提都个信，恁樣寫到： 提都第1章第1到16節。 提都，這信就係𠊎保祿寫分你个。𠊎就係上帝用个人，佮耶穌救主派个人，愛𢯭手照顧該兜人个信心，分上帝擇著个，佮帶領佢兜儕行真个教導，照自家个教，因為自家希望得著永久个生命。還吂有這世界之時，上帝都有定過个，會分人永久个生命。上帝都無騙人个。到這時間呢，該上帝定過个話，都傳出來，用上帝个好消息。就係這好消息，上帝相信分𠊎，喊𠊎傳照上帝喊个。上帝就係自家个救主。提都，你就係吾細人仔。你變吾細人，因為你佮𠊎就係信耶穌个人。阿爸上帝佮耶穌基督就係自家个救主，祝福你佮分你平安定心。𠊎放忒你在格里達个島，愛你處理麼个還需要拿來處理个。過仔𠊎愛你在每隻城市，你愛兜做阿頭个人曉打理聖堂个。像𠊎識交代你个，該打理聖堂个人就係愛一隻無污點个人，一隻老婆核子，過仔這細人也係信耶穌个人，毋會分人家講笑笑搞搞也是毋成人个細人。因為一隻打理聖堂个人，就係做上帝个工作个，愛無污點个人，毋會調皮，毋會氣火毋好，毋會酒醉，毋會亂相打，佮毋會貪心。但係佢愛有心恁願接受人在厥屋下，愛好心，有聰明智慧，公平，恁順上帝个話，曉忍耐佮曉扮穩穩該真个教導佢接受著个。所以佢曉教化人照該教導，過仔曉對付該兜人反對佢个。因為有恁多人生到恁願反對人个，佢兜就係相信耶穌个人，但係都還跈等耶和利人个道理个。佢兜用無影無跡个話來教壞人个思想。像恁樣个人愛拿來塞忒厥嘴，因為教造恁多人个家庭，用無影無跡个教導來供人个鐳。有一隻格里達人个大先生都還識講，格里達人就係騙子、惡禽獸佮豺食个懶尸人。該隻大先生講个話就係著。今下𠊎愛你正正經經話佢兜儕，所以佢兜儕信心曉本本照等真个教導。所以佢兜儕毋會聽耶和利人个老故事，佮人家創出个道理對毋著上帝个正路个。對清淨个人，攏總都清淨。但係對垃圾人佮無信心个人，無有一件清淨个，因為佢兜儕个思想佮佢兜儕个心都垃圾忒个。佢兜儕講，佢兜儕相信上帝个人，但係佢兜儕做出个事情反對著上帝。佢兜儕真實垃圾人佮反對上帝个人，過仔無本事做出好事情个人。